내 채널 K드라이브 존에 오신 것을 환영합니다. 오늘은 대한민국의 첨단 전차인 별표에 대해 알아보겠습니다. K2 핍는 K2 블랙팬서 전차의 업그레이드 버전으로 현대 전장을 고려해 설계되었습니다. 이 전차는 적의 공격으로부터 더 효과적으로 방어할 수 있는 첨단 장갑 보호 시스템을 갖추고 있습니다. 또한 능동 방어 시스템이 탑재되어 있어 접근하는 미사일을 탐지하고 요격할 수 있습니다. 이 전차의 화력도 매우 강력합니다. 120mm 활강포를 장착하고 있어 장거리에서도 정확한 사격이 가능합니다. 첨단 조준 시스템 덕분에 주야간 모두 뛰어난 성능을 발휘합니다. 기동성 면에서도 매우 우수합니다. 강력한 엔진을 탑재해 험난한 지형에서도 원활하게 이동할 수 있으며 첨단 서스펜션 시스템이 안정성을 유지해 줍니다. 이 전차는 현대 기술의 훌륭한 예시이며 대한민국의 국방력을 더욱 강화하는 데 기여하고 있습니다. 이와 같은 정보와 흥미로운 영상을 더 보고 싶으시다면 제 채널 K드라이브 존을 구독하시고 좋아요와 공유도 부탁드립니다.